춤을 추세요. 이제 준비해도 돼. 차별들이 피셔나 차별들이 피셔나 Insomma, con le sante teste delle scienze. Tengo che casane. Sagata vada. Unzo shiver da, unzo shiver da, gozo vada. Ta sagata vada, lota quelle di gire di. Ma so tacci. Mi tengo la chiedina da io shiver. Ma so sagata vada. 직지에 샤마사 니에 샤마가 직지에 제지오 말이 니에 남주디다 제치구요 에서 어떻게 이제 소원리 미세오 말이야 나랑서 겸바 도둘러다 디스 차기래 제마 제 야가다 배유디니 다 치게 유루가다 디니 제마 칼레칼레 로쭈 쭈앙아 제라다 미 겸바디 칼레칼레칼레 조 데디 나시온소 인제 오다 디 카블라 딜레텐데 치유도 남주 가르치는 디기에서 했었는데 딜레 미세오 말바다 디인자마저 되다나 거군도 그러고 제 겨주베디 되다나 거군도 두고르는 사가도 가는 인지미지 두고아체 남주 두모고 디체버니 베이나니 말아서야 아 가지고 체 체라오다 어디에서 그러냐 참 미세오 말와 팀상으로 한다 사가다가 나니한테 개천 거래 니야나 모두 로스다 슈사 거래 그러와 즉 로직을 갖다 다와 중이 그러와 다와 중이라 니 말하세요 아 세바 중아 다 세바 있는 일도 가려면 다 세바 중아 망한 저거 예벌거다 아니
chik nyan khanwa, dawa nyan khanwa, chepa chunga lo ta dawa nyan khanwa sungu tuwa. Dawa nyan khanwa di ku kama dhudan ki thone, tsamsam la che, tsamsam la la, lo sum sum la ya, dawa re di thoba yung diki tuwa, talo ta dawa jik thoba le barwa. O ti yin zang lan zo, chwe rang ki thone sungwa ya, karsi na gaya dindi yung kuyo sari, dua na gaya dindi yung kama kora jab zang. Kama korda kora jagan ge thone ne maso pyonda shiba di ani chi karma saga la ni kige wa inza ani nga raso pyonda shiba de la saga da wa o tende ju sungi sara wa maso karma saga kige wa inza pyonda shiba de la ten na ni ge ta pyonda shiba ki sewa chunga di kama saga kige wa inza ani da wa de la saga da wa ata nero wa kasangwa na nyingwa shiba de inje tu zala wa saka dawa lana khaadze kishi tina saka dawa lana karma saka dila kewa inza saka dawa star month sin hirwa kusamlo tanya jidwa star month lani star lati shivu tsingi rwa ta ni 1 star, 2 star, 3 star, 4 star ta 5 star rana da shivu rwa ta kama nga rana shivu rwa ta o tina jita mazo karma saka kiyewa inza saka dawa chirwa ani ta saka dawa di khaadze ni kechi mutsi wale sina Dika wala karma kiwa inza, ani kecha mo tsiba di, ni kecha inza maare. Sanje chumnen di, chi, sanje chumnen di gita, zeba mambu ji tuyo yorwa. Zeba mambu ji tuyo yore, zeba mambu ki nani ki zeba di duwa yinba yinna, zeba chungi na la duyo. Zeba chungi di ya duwa yinba yinna, nenga chisho di shi re toka da, shi di kare. Buta, example. 담보 어떻게 얻어봤다? 임마께는 제게게 말해 대인사 담보디 달래 다시 해서만 쓰나 아마 호반에 깨버봤다. 그러와 아마 호반에 깨는지 아버지래. 특히 왜 다들 참아 뭐지 뛰는데 아마 호반에 깨는지 아버지지. 되네. 되네 가래. 다 다 상기는 제가 지난해 루도가와 제가 뭐부터 깨네 람산다 상기 말해 디파라데 chao mambu je naa yuwa wata ina yata nga zewa ya duwa yinba ina ni nga rado da sangi wi zewa sinirwa da rado ji mi zewa kiye ni kimba cha di je lata chaba nambara wata kiye za rado ji mi zewa chi dine di je la khar nambare sangi wa zewa sangi sabi je la khar che re ta ngengi re di mara ta saka dawa di ta nga zo ceba chunga di 뒤진 숨지는 거래. 세바 종아디. 사가 다와 코랑라 세바 찍네. 종아브르도 뒤진 가족히기래 했으면 가봐 이면 뒤진 시기기래. 그러고 뒤진 시. 다 뒤진 숨캔소. 꾸담바디 세바 종아라래. 되네 상겨바디 세바 종아라래. 아니 냥냥의 대바디 세바 종아라래. 다 디가라 숨나네 찍하래 야야래. 맞아 랍두 종아. 잡아치에 뒤지지로 봐. 사가다베 세바이 게데라 산지춤네데 잡아채바레 숨레 그러와 사치 사게 세게 멈버 좀 숨바다 켄스레 사가다베 세바이 게디 아니 산지춤네데 잡아 나바레 이게 최대한 남다기 중도선에 원나스 있는 거는 찍도 어디 공기 우저 코한 게 있잖아니 라도 좀 다 주셔고 셰비다 뒤집 인자 아니 라도 주니 제바 아주 되는 상기의 제바 라도 주니 가르치겠으나 아니 냠렌치네 상기가 이래 그러와 상기니 가르치겠으나 되는 정을 고려도 못 보지나 이러다 근데 제가 가르쳐야 돼 되는 꾸니니 대바로 왔다 기베 타나 치고래 순에 어 뒤엔 잔 다와디다 사가 다와디 사친부 찌데 내가 뒤찍 뒤 그러와 안디제 임바이는 다 사천부 찍어요. 김세 가르잖아. 산지 주민들 말한서 디시는 산지 주민들 편도 용으로 배라와 임바이나. 산지 주민들 편도 용에 튼다라 말로 왔다. 그러와 산지 주민들 딘데지 나시야. 아니 코란 기타 다와 시바 다가랑라. 아니 라브도 충고에. 아니 산게고에. 근데니 꾸냐에 대고에 그러와. 아니 모버도가 산게고에. 김세 가르라나. 아니 텔라테네 나라도 사가다와디 자침부 지바르와다 레마레
Tenzan sakata kabla marazo. O shia masa, shia sana tingu mara, tenin tome. Ta sengine sakata o gozo, ten shia sakina, tenin kakse sase nagu oru bata. Rwa, din labdi kenza jidwa. Rwa, takta asu mati yinsa rwa. Kajate yaspe na. Di, chunga di jik pisha na. O tindere, tenzan mazo ngaya taji shuedi. Samdhāna ngā nāmdō shūgōrā dīndē jīlē tīkī tuwa rāwa sāngī sākā tāwa gōtsū gōrā sāngī nāngā rē shā sāngī nā tīrī gyāksā sāngī gyāksā sāshā gōrā wātā yūsā nā shā yātā gōsā shī lā yūsā nā shā yā yā shā mā tū dīdē sā rā yā yūsā nā shā yā tū dīdē sā rā yā yūsā nā shā yā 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 Sakata wakala shiasana miyichik labgire sene, cheyik semje shigire. Kiruwa, di sarwata mwela ni sasha wadzen, tsangma sange ase. Kiruwa, dinje shiungu towa. Ta di shiwaya na, yakuda re di shiwaya na, ya, gajja sene ta, nyanka kareligi duwa sene ta, nyanka lawara ta, namgyu ta, chik chwe yago dungye che, kiruwa, nyamle yago chinye che, chibe yi shabshi shiungye, dinje midi ta, Shia masana nagyue bachirwa, kashi nagyudwa. Naya shia tiz masana tyoge nayongdwa, nima shii ngazwa chala, di tyoge nagyudwa. O tende yinyo yiwa ina, tako saka dawarizina shia masana naba di gagiribi, shia sani chik manaba zi mila shabshi shubha di chagiri lawa ina, ko shia sani mila shabshi shubha di pendo chaya dwa ta. Maribbe, samlo tangshu yi chwa, ngarangi samlo tangshu yi chwa ta, maribbe. Shia masawa di gyumse karise na gyumse samlo ngi mazo tanyo maare. Sasa ki shia di simche di sosu yi ni seyo maare. Nirwa, seyo maare di sana dikwa yo maare dikwa di yore. Ta ni kaagwa yi di nga dikwa sali re samni kaagwa orwa ta. Nirwa, naraan raan gyumse che ni kaagwa re mato o simche shanla nigu re chikchi yungu re se nga to samlo shara khurgu mendoa. Dikwa sana kare yungu re labna. Nga du kanyi nyungu re singe, rwa, nga kya kanyi nyungu re singe, samlo kurgu rwa to simye shangla kanyi nyungu rwa, di chenna nye mila pendo dhuktugu mendo, chivi gi laya toshu dhugu dhu, chik laya samlo di manso la nyungyo dhuwa, tenza dhizo laya samlo tango dhu, tenza nga ranzo sagadaga kabla da, chao chumwe che ya rwa, ane chik gejor dhuwe, mambuji yore di nga ranzo nya, Kashi ki osaka towa kala ta chak se shuwa, shao chungna bumshao piyo se ne rwa. Namju ta chak se mo waya rwa. Saka towa kala chak hantu du se se ne rwa. Ani kashi shimma shi se, nima nyusum jala nadi ya dene. Namju ma se ne yungu marwa ta. Wadi leji yungu di yuwa. Namju kandu gyo jor kini lewa che. Anga saka towa kala dene kandu gyo jor ta. Barda chaka che mani mango shivu ta. Andi zuu nadi ya dene yungu di yuwa. Yuruwa. Nima. Nyamlen chingyato sungguro sungguro ta sa semo se she ma tu nyamo se em do sime ngon chi na ngarang zo chik kongro ina yade nagyela ina di tiz nyungu dhugo warwa ta nyamo ni ya dhugo dhuma dhu lakpa di se she asine semo se she la warda diye yungu dhu ta tiyanda deta kengo dhu zo yad kashi yungu dhu di mani kora gaya jidwa mani kora gaya di Nanglogi rugojidwa, rugodi tungdirwa, tungdi sena khazu chagirza, tungyur lagdwa. Dinde samlo tani korngi khashishidu, dengi dhigi mara nangyi dinde. Mani tungyur jisla ane semi gyodrudime samlo jitangwa. Dinza marantogi chwe che dhanandi karla orda, zogur ngarang rang mato shendala samlo tangwa. Ani nye bumji sanyi, tungyurji sanyi sani nga rang gyumsen du chene shegi du mato, shenye gyumsen du chene kyun samlo kurgu mido. Di karichar sana shengi mare, tamma shen beongire. Chik dire, nye diyon dila, zogo dita, kyawa nga mani nga, aza kyangya lere barwa. Ani nga dila kumshi shukchumbo shen, ani nye tsabada nare. Garwa, nye tsabada sangjana la Gotung orang kasih tu, mana cakap sangat tangguh tu lah, langsung orang. Mie cakap sangat yang tu, ni lah gotung orang tu.
어디인자 디네지마도 검시디 일레데와 인자 나기 체내는 거라고 초밥에 치다미데미 나기 나야고 고고도 나 디바상에 되면도 나냐와나라 종이면도 동이 되면도 나 기부 고고도 쓰니 차 표에다 초밥 표에다 밀라 편도지 지고 나랑 겨워 죽단다 아니 밀라 편도지 난디 게제게네 굽주 탐바 나랑 뭐라 징기래요 송래 제일 무시기로 봐 나랑 속이 코웨기 겨워 사단다 아니 지 디퍼 뽕단데 쪼보 나랑 김선도 치네 디 용구래 송에 대말에 들어갔다 나랑 김선도 제네 제 아니 니바딜라 아니 신의 김선도 삼바탄 거고도 맞아 겸도 쓰미지 제 내가 데려도 겸도 랑에디 가려도 랑 코알을 타야 된다 그래도 말해 겸도 겸도 치 마치어 코는 삼로 가렸단 거래 삼로 당당 니 이러봤다 니 가래 겸도 치에라 나는 겸도 치에라 지 고로 겸도라 가래 버래 라 꾸지꾸지 나는 겸달라 나 가르제 꾸지꾸지 나는 로바 치료라 지 가래 코고도 간이 돼가지고 코고도 와 진짜 뭐야 간이지 치 소소라 간이 여바 대하고 아니 시네 소소라 간이 여바 대하고 아니 시네 나 로바 치료 시 송고도 와 진짜 다 캠브로라 삼로타나 소소 시나케 시나 가르리키 고르스나 나시니 요안 네오 나케 마예스 시나지 그러와 나르기도 오 시네 시니 요안 나케 나 페사그레스네 삼로 미도와 나시나 요안 나케 사데 지그나지 두미도 지그나 다 시나 두 다 디 시나 디 쿄베기 누바디 쿄브니미 요레 요마레 라바 임바이나 아니 시나 디 쿄브니미 요레 에스네 그러와 Shena kyubni mi yoba maase an shena dili tarngi mi yoy yore esne Marwe Shena dili tarngi mi su yore lana an sangye chumne dili esne Madhulu belen sa duwa An shine sangye kuncho lanye di sangye chumne dili manje che dili duwa Rwa Kanye sene kola iche che sa duwa Tengi zang kyab su drogwe kabla Ya, amin uke debi uta kuch Ode 어디에 도왔다면서 간신한 겹수 조회디 겹으로 질러야디 소소 코에 동날라 시에 이러와 아니 시에바티냐 마랑도 김새 매배터는 내가지 시에바디 아니 겹 겹니에 두면도 세윤디 겹니에 도스 이러와 겹니에 여보 마세 람전난기에도 람전난기 여보 마세 코랑 대대 탈성이 미지레샤스 간사는 냠뉴이니 미지도 소레스나 산지 좀는데 아니 시네 산지 고조가 잡수도 라미에 데레도 왔다 람든 나미지 왔지 람든지 수인한 바레스나 산지 좀는데 나 가원나야든 코란지 숭데 낭샤오 인사 아니 쪼보디 껴브니에디 소레도 어 최디레도 왔다 인사 산지 고조 잡든 바고 아니 최 고조디 잡무에 잡니 뭐마디 신 Shenali kyab nye mumba di suri sena chio kunju di jido Tenza, ani ginji kunju di kyab dhubi taro Tenza, kyab dhru simgi khechimbu yila nega chik din sari Kyab dhru chiye di rangi dungay le tari yi zogu Ruwa Rangi dungay le tar kukudu na Ani shen la ya tari yi simgi wari yi sini O simgi di rido wata
캔슨 겸드스 이제 개체 뭐 달라만 줘서 망도 쓴 거 그러고 아무 놈이 캔슨 사와기 사와기 미리 저 지원에 강한다 쓰네 이 탕재미 이런 친구들 가는 교배 아저씨 제 대표 다시 하신 데가 대표 나죠 다 된다 했는데 너도디 가려도 겸불 쓴게 치고에 된다 가려도 겸불 레디 가려도 겸불 레디 겸불 치고에 랑이 둥을레 타르기 치도 레도 랑이 둥을레 타르고에 랑이 까닐라 시에니로 왔다 랑이 까닐라 시에 kanye de segi tabshe do da mi do tsuyem de o tabshe do lamdyon nangkhen do mirwa lamdyon nangkhen diya ani kanye de thar sangye de resha asene ani sangye chumden de kyabdyo babo asene mirwa chwe denge lama chana kyabdyo babo chade da khensuye diya rangye dungal le thari ge che do kyabdyo uyo wa ina ani shen diya dungal le thar gugu do asene samlo di kye gore asene semge resha 근데 계속 다 겸으로 숨기치고 인제 가려나? 아마 우리 내 탕체 나는 계속 맞아야 되는데 야 아셨습니다 겸으로 가서 겸으로 숨기 계신 거에 즉 냉각 찍 들으면은 겸으로 최고를 낳게 남았산 게 뭐 인자 겸으로 최고를 낳아야 돼 덴바디 레디네 가서 푹대서 이제 암 망시대 하고는 안 했으면 나라 띠 겸으로 숨기치디 아 띠 소화질 이겨서 그러다 가르친다를 겸으로 최고에 띠 오데 라니 동을레 타레기 쳬도 동을레시 안 동만들레 타레기 쳬도 아니 로빠세기도 또 로빠데 술세나 산지 좀 낸데 산지 좀 낸데 로빠세 와이나 겹투그로 두고 말라나 겹투그로 했음 겹투 김세 가르라나 코랑 간일레 타르사도 와스니 이책 얘기도 같은데 겹수 줘야라 아니 직바당 이책이 몰라야 된다 드렸다 겸으로 마치 공원에 가리고 오르서 유 직바다 이체의 숨으래 소소의 신하께 신하들의 규비 뉴바디 상기 춤들로 두다 미도 땅인데 아니 신의 이체 있겠니 아니 겹수 두고 오래 해서 내려도와 다 세미게 라야 돼 가려도 랑이 코알레 타르구구두나 신이야 코알레 타르구구두 라디 삼로 깨바 깨바다 딜라 세미게 오 디르샤 망시디 다 딜레 ti tos chimba yinba yina kyamru langi yindi, kyamru machi yina nga su namba sangyeba, tsuyu maraya langi yi chigra wata rwa nangbi jugo di kyamru yin sumur wata kenso yin, nangbi jugo di karare namba sangyeba la zugu uyo wa yina go kyamru la zugu re sumi rwa kyamru langi yindi shio chene samlo ta na chonchon shivu re di chonchon re sumi nga su dedewa yinba yina chibu di la liyu min towa tena karare 포랑가보디 계라신 벌어와 내 말에 나로 죽고 싶어요 고나 맞으나 포랑가보 나로 얘기 말어와 말해봐 딘데 먼저 고디에 다 가려도 고충주 요가 있는 고메바 있는 가려서 뭐 가도 죽고 있네 편 개토마서 니기 전에 미 닝저고 둘라야 돼 미 아포 둘라야 돼 니기 전에 레마도 샤나 닝저 마지 개메바다 딘데 고충주 요가 있느냐 메바 인바 있나 아니 나서 미 즈쿨라에 계셔시에면도 대인자 고 충중라 때니 미 약도 야와체 미 야보도라에 미닝지보도라에디 고르 고체 아니 미세 디졸테네 레도 고도 소부지는 수체도 수체도 당연히 아무튼 뭐 고도 소부 간지쳐들은 수부체도 고충주 쇼레도 고 충중 레디 고디 메나 소부이 팬도 마소아 말해봐 이제 삼로단 고 레도 왔다 오티 인상 고이캠도 라니디 캐치 보니 수네 다 샘게 라니디 다기디 찌 김센 찌그래 단다 샘게 라야디냐 캠도 라야디 가릴레 샤송이
캠프로 마차가 있나? 남바산 여러 수교 말에 직체 다기 당보디 김선 로가르다 제마 소녀 보르다 소녀 보르다 삼로 다야르다 다 김선 이바딜라 캠프로 마차나 가르레 남바산 여러 수교 말에 생기 메나 셀라 셀라 해봤어. 남비 죽어디 캠브로레. 맞죠? 마하야나 라인데 카드스는 다가서 마하야나 라인데 우리 두기르지 뉴라시네 마하야나 차에 개요 말어. 들어봐. 마하야나 라인 택바첨보 차에디 샘기 요원기에 다 택바첨보 쓰네. 택바첨보도 택바충무 라인데 삼로 첨보다 삼로 중중이 라랬다. 레라고 시작하는 거였나? 삼로 첨보 라인데 코 삼로 구양보도 코랑 맛에 미션다 차선을 삼로 딴 것도 라기도 와. 삼로 충주인데 코랑 뭐 또 샌들라 삼로 키는 부서도 보시고요 나도 와 이 삼로 충주를 받아 말해봐 어디지겠다 겸도단 샘기 야 야기였다야로 저거디 가리고도 소소니 샘대야도 차선 깨서처럼 샘랑하랬다 다 샘디 말하면서 뛰어마들을 언제 아니 디바치냐 미차신 겨와편선 소바지 랑기 샘녀 용서 들을 나야디 샘딜 두투가 이마이나 아니 라니 코알레 타르고레 신 코알레 타르게 람데 낭투고레 또 산지 좀 낸디기 신 코알레 타르게 람데 낭사로 왔다 김세 가르세나 라니 코알레 타르사리다 팀자 텐데지 코알레 타르게 삼로디 야게 땅에 된다라 당보코라 삼로 나고자고 그러다 그러와 맞아 찾아 칼라신부 사고레 벨라나 이나 이나 그러와 찾아기 칼라신부 사기면 쓰지 라고 말아와 말하듯 해서 기부 구글을 벨라나 기부 구글을 위로 왔다 추수치고 숨고 쉬고 쓴 저와 당바이나 랭카리 얘기래 나 니만 따고 구글을 위로 왔는다 말해봐 니만 따고 구글드나 안데 쌤 기부도 수유수 구글을 소소기 남미다 사장이나 사장다 부다 님님세다 초보초보 세바티고 소도 라 서버에는 큐스레 직선의 루이기 선배 루이기 보소그래 그러와 마사지라 땅 캠잠으로 줘 아니 스미라 제 캠핑으로 줘 왜냐다 루이도도 뜻기고 임비게 내가 저거 말을 받아 가셔도 미 탕체되기도 와 캠핑으로는 탕 시우쳐서라기도 와 이나야다 치기 조보 조모다 유변조다 나랑도 디기 미식 가로다 땡기 기부도 소통하면 도와 땡기 기부 소야라 가리고 우드세나 샘랑 교화단 것도 오 텐데 왜 샘 교화단 거고 왜 있나 다 단단 나랑도 대 점들이 주중을 거절해 왜 있나 우디 샘디 가와도 소소도 따지지 난다 그러와 디 샘디 가래 튕기도 소소도 지워지 땅 야가 튕기도 도가 튕기도 디 샘디 단다 아 디 강바디 나라도 칠로라도 어디 따지 난셔 안서 니다 다 칠로로 여와 있나 갈래 다이 간제스 표현으로 와 아마님 말하자면 액기사 들리자니 해봐 대나시 샘디야 들리시니 야 팀에 해야겠다 아니야 레서베젤라 소소기 예라 수도 유엔라 수도 듀라 수도 딜레이즈 데니 로브로브시 레서베젤라 데니 소소기 고니 깡비 틸버도 칼레 레레레레 다 나 기부 고연이 고구도 나디 가와도 세니 즉 세나나 빼고네 막 깡비 틸버도 김수연 디인다 말하자 다데 고소 딜레이 주쇼 그러와 존나 딜레이지나 그러와 카인스나 추나라 루총나 자총세 그러와 그러 우총 다 자총 자총나 맞었다 루기다 우다 차도도 차잖아 그 주구에서 뒤에 와 있는 안에 그것까지 대부 차인 것도 뒤에 와 있는 거라서 수고 딜레이지다 그래서 되네 고 딜레이지다 되네 뭐는 생긴 거 그래 그러와 그래 말해 아니 근데 저는 됐나요? 딱 좀 보셔 참 그때 대단하다 달라 그러다. 근데 전에 뭐 지금도 코로나라고 딩딩이 지고도. 이 캐벌 갔으면 삼로 다니라 캐벌 갔어. 안 딩이 뒤에 또 룸드랭이 있어. 괜찮아. 뭐 뒤지 공부하자. 내가 내가 최저디 수부 정도 난시 샘디 정도도 민도. 샘디 스승님도 듣는데 샘디 가입 챙기도 파티 왔다는 샘라. 그러와. 안 타기 용도 관제실에서 갈래 데나가 어떤데 실내 도와주지 나셔 데인다.
다 당벌 레다 수석이 수부잖아 흘려 자성선이 꼬마지시에나 드니 칼레라다 샘칠로라 연애를 면회를다 칠로네 야 견자자네 야 윤구여선이 꼬마지시에나 칼레 라 디엔가 라 디에스니 썸르타 수부에 디엔가 라 샘디야 디엔가 라 예스니 곰바시 디네 소소기 예 라 소도 예 라 소도 디엔 라 소도 칼레 칼레 곰바시 셴나다 그들은 전반 영어를 잡아 숨으로 인지 돌네 마인드풀니스는 시부케라 쓰기도 와 마인드 전반 영어를 잡아라 소소기 섬루디 아니 가래 전반에 다가라고 딱다 샤톱나 다 전반 영어를 잡아라다 따단다면서 이연들로 수도 수유미 섬루디 딱딱딱 가슴나 섬나당 다 칼레라 삼르디 소소이 배워라 삼르탄다 테네 미그밀라 삼르탄다 테네 소소이 나불라 삼르탄다 마마마 밥지 심디야 마 밥주여서는 공부하시나 다 카가 삼라다 징발라 삼라다 분발미라 삼라다 라바니 삼라다 저 삼라다나 야저 삼라다나 깜바 삼라다나 깜비틸 떠나면서 심디 젠바디 수부이 차시 차단나 똑똑똑똑똑다 샤우트비 온도나 샤우트비 깨져라다 다 고니 강비 틸버드로 로 지금 스캔 당나다다 심디기 나라다 남들 나라 마주 고니 스캔 당가도와 수부 차단 틸나시 심코만은 심코는 야지 삼라당나 오다나 심코로 지리다 맞아 니레로 지워다 징와라 빠라니데 니디 오다나 다나 곰잡데다 심람상 나디라 추추추야레 디메바임바이나 아니 칼레라 심딘나구체라 샤나 나구청거유네 충중이 레벨베인 카레에 만나보지라 삼바다
누구 이간 이간 5단계로 되기나 섬로디 가르고 올스나 담보텔라 누구 에베기 이간에 어디야 땡기였어 여러분 누구 에메기 이간에 어디마 땡기였어 땡마 숨 공부하시라 나무 제벌로나 위험한 애우야 땡 예반에 많던 거였어 다 좋습니다 다보기면 쌤들 철로라 친구에는 조주 니 가래 야디나 부서도 얼마나 맞지 쌤들 비우다 친구로 봐다 너구 니가 내 오야 마당이 저 칼레 소소소소기 소소기 샌디 카와드로 다시 지난다 샌디 소소기 소부님들도 치료를 친다 강바나라도 파도 경쟁신들이 성하신다 누가 근데 튕기도나 튕주로와 자당한 텐서를 제가 어디 누가 인다스는 소속이 봐 awareness 시신기 뭔지 치는 어디 누가 되느냐 클레야 꾸나 누가 튕기도 야 같은 게 튕주거래 쌤디 탄다 니한테 찍고 싶던 것들아 탕살이 딱 달리게 되면 쓰나 칼레 진지 당난다 아니 소소기 단타기 삼로 당겨디 디 셈나라다 나란소 컬러다 기불라니데 두면도 초와디 기비기 초와도 마기베 초와도 가야만이 초와데 소소 다시 지난다다 그러와 셈다 초와드나 차와스기 초와드 그러와 어디지 다 디 두 삼로 당디니 개개 패마드가 써라 그랬다 내가 민했어 그러고 근데 강하게 하면 이는 갈래 삼로타는 가서 루이지 개와 아직 숨고도 와 먼저 루이지 개와 싸대 그랬다 루이지 개와 싸대 김새 가루도 쉬워 인바이나 먼저 탄다 드네 제외 가라 상기에 남반 나가서 슈단 가라 드네 전에 슈대 그러고 아니 먼저 미세고 그래 심지어는 녀바치고 그래 치고 말아 봐 팀자 녀바치바디 깍네 루이디 갸와도 추샤도 루이디 갸와 사바레다 아니 쿠마니 갸고 마레 그러와 네
다 나기 개와 사기도 면도 맞아 주마시기도 해 소금 면도 와 다 소소 소소이 当时呢，说是什么天气呢？你可是当时呢，说是什么天气呢？你这多，你阿婆是嘞，啷个？反正就不解释你这多，你阿婆是嘞，啷个？反正就不解释你这多，啷个？你这几个，你这几个，你没那就卡卡的嘛，对没呢？我说第一，第八三个面多啊，他们，咱们的，你这几个多，怎么你写一面多？怎么写一个第八三个啦？写三个面积够啊？他，写三个面积，面积也可以怎么写一个？都，全在加上高个，没呢？怎个第八三个嘛嘞？ 대인선 차만이 지기면도 와 파도 민라 경하나 지기로 민일로 그래도 나서 간이 지기면도 와 전 차마 색소미 시고 말와 안 대처여도 면은 이렇게 시고 말해 대인선 나지 디과 가서 나지 겨와 사도면도 어디다 루지 겨와 사야래 루지 겨와 사라야디 루디 기위초라 땅여래다 나디 기위초라 땅여래다 땅바디 Same thing to do in the Luigi action da, Nagi action di cheva di, singi tindu, pop to do in the tire. Ta, Nagi, Gawa sada, masa lanyeti, soso rangi tacho erda. Dani dagi, pambo in sumrua. Dani dagi, giant, ani, Dani dagi, guingi. Leg dan yenda cheva la, Dani dagi, pambo in sin, sanji jumin. Mishandagi, 코이 약부도 쓰네 라베온도 빼나 미션데잉알라 약부도 라베인바이니 약부도도 마도 니하고 그래 마도 미션데기 약부도는 가 약부 차야 말와 말해 니하고 그래다 나 약부인다미 나 니에 자지 나란치 그래다 다 미션데잉 가 두어 릴라디 나 두어 차기리 벨랍나 니하고 그래다 나 두어 인다미 대성이 남지 쯤은 젠 랍디 가실라 가시 이제 아 나라 직지라고도 니니 라고도란데 개요 말했으면서 소소 부수도 마실 래지요 봐 퍼지디 랍니 캐랑기 제여 봐 있는 캐랑노 단독 캐랑 오 땅에 쳐가디 거기 하고샤 단데만 지기요 말했으면 단독 개인 차바로 가다 말해봐 캔세 가시 딜라고도 지도 맵이 지도 라고도 와 삼로 땅 봐 있는 지도 맵이 지도 말해 거의 지도 쳐봐 야구 중으래 소속이 누가 쳐봐디 그나 주마지 시에요이네야 거기 그 주마시에 도와서 라바인 바인 오 코하고도 주마시기 민도와서니 가야라 켜버린 것도 와 내 말에 소속이 주마시에 바인에 미션되기 주마에 라바인 주마시기도 라바인에 라주 자야 말했으니로 이 광고라 나와야지 주마 인데 미디 미기 나고서 바인 바인에야 레귬되기 나고서도고 말와 나도 레귬되기 힐링이지더라 디체 바이나 심나나 디스 캐버리 사르디 그러와 심나 텐데 캐버르디 가시 부속도 꼭 제딩 있는데 도와 가르쳐 줄라나 아 말아치 라우드니 라우드니가 이렇게 고스노야 나나 공으로서도 고마워서 로봇이나 라우드니 지들 소소도 막 빠꾸네다 니엘라니 캐란 제일 여러분 나 디디 체면 다 죽이도 와 라우드니 캐란 맞으면 가야 되나인가 그러 라치 나이 무엇을 라우드니 세제 제일 나이 아니 걔는 레기는 걔는 나보소고 말해라. 얘네들이 러와 센 남녀들이 같이 용시바로 간다. 어디인자 나랑도 다니다이 방보니라 이 내가 친구들도 와. 계속해. 어디인자 샘딩 나랑도야 뉴트드면도 갈래 갈래. 딱 단단하라도 취지. 딱 차갈 학습나거나 루이 겨와 가방상 사야래. 딱 루이 겨와 사라나 겨와 남녀디 그 탈바나다. 맞소. 속초발레 타르바 제수쳐면서 겨와랑이디 타르바로 왔다 겨와 둘라이디 타르바 둘송어리 타르라이디 야갈레 타르바 두갈레 타르바 두갈레 타르바 야갈레 타르바 가와야지 곧 타르시야 없지? 아기 교꾼처럼 야갈레 가려서 타르베스는 저거라 딱 말아봐 타르시야 없지 남자 누가 디 깐년레 타르시야스니 고유로 마도 야갈레 타르라이디 계속 고향민도 고유코라면 저거였던 게 말이야 그러와 딘세 겨와르니데 타르바 타르라니데 둥을레 타르바젠 그러와 딘사 단단면서 루인데 체드데 가레르 타르데레면서 속초발레 타르 여러와다 마속이 속초고 말와 딘사 속초발레 타르바 제송아 내가서 꾸마 얘기도 했는데 집에 가도 꾸마 겨발레 타르송아 딘난시 제대로 가서 내베 까불라
zui sheba le tar zu tar ma song. Tar song ane, zui ki, zui ma shebi gyawa di sa song ata. Ma so ta, gyawa sum di kanshi ma du me na, lui ki gyawa sum, nga ki gyawa shi di, gyawa chu yi na ne, dui tanda sa di ya ta. Ane shende chebe ka wala ya ta ga ya ta. Ta sem di ki gyawa sa gu du me du, so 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 yi chewa ta ya ta. So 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 yi tak che che ya ta. Miki tera ta ni ya, lo che ya yo ma re. Pero wa? Nima nga tu gomba le kushe ju ya re. Pero wa? Koran che ta ni chabe ya go che. Ani? Pagini gigenji pegiyo sara wa. Ta koran samlo la mi dine yo na mena khanshi ma do ta gigenji ko pega shivu ta gudu se ni samlo dine ju kore yo sara. Ni gigenji la ya shangdo ただでちょびんまじ今日なれば通さそうなんですね元気パッとラブラッターですねでれじ路地地してやるやぼろわたまるで店員さん類談なんてこう注意ら地図れろ線で注意らかれ箇所でるとか店員さんがらんぞキャンドルが逃げてた線芸が逃げてねがちょんぼじでれしゃやろわキャンドルだってお、キャンドル知恵でならんなら極ごとれ三路で3点越え線芸中で 나랑 동안에 껴고 동안에 털고는 신화에 뒤내지 섬 제국들의 섬로 깨나 다 생기에 내려다 생기 오마디 말다야 다 생기야 나가서 마트는 대리 마 생기에 다 생기 마셔봐도 군주고 대리 걸러다 잠을 이제 대비 너무 죽죽인 거야 단다 자주기 있으면 딱다 딱 자주기 있으면 내기에 살았다 이게 다 팔음 토마송 데네지 송난 것도 말하는 단다 신여 이내한다 샘기에게 싸워지 초발이다 계속 다 네 집이 지냐 봤나 겸도 샘기에는 어디세 다 단다 직시우을 전도 가래 어디세 다 말하면서 다 대인다 대인다 가산에 다 산지 좀 낸데 다 단다 제화시 때문에 싸가도 고소가 인자 나머지 네 니쿠디 쿠 디지 제나로 와 디지 제나 아니 말하면서 샘디 데네마 야고 지제 아니 소소기 듄나 딱다 지 딘데지 세니 삼로지 샤난다로 와 딜라면서 아 신의 주벨라다 샘 샘네 고스무로 와 삼로지 데나나 디 샤투바 점기 구디나네 담보디 고스 같은 중으로다 딱 아주 소소 진기데 샘네 구나네 담보디 하래 어 샘 좁발라인데 샘 좁발라에 삼로디 데 톡살이 샤토가 임바 있나 샘네 구이나네 가서 깨다 담보디 자토 바래다 당어서 샘 좁바 기두 좁바 아니 렌두 좁바 디숨 나란솔라 다 대임 다 롭토거레 쇼어라다 직전 나 한번 딜레이레 가서 간이서나 샘디 톡살이 더 땅투도 그러와 먼저 라마자츠마 겨울음제 디네지 제외바이나 릴나르토디 겨울음제 세르함 한 뒤에도 믿어 또 위자나라 점무제단에 강하지마 위자를 샤워 이제 얼음제 까매지 남바 이바이나 야 겨울음제 세르 한 뒤에도 믿어 어 디디 샘 조바라니 딩아라 두투바레다 샘 조바지 두투나 다 균도 조바라 균도 조바라 모투니 조에케제 됨도 베디레 샤도 되나 장마여와 장마지 메토 유출랭가 두기여바이나 장마디 당고 메토나가 딱스리 바기래 바바다 대체 가서 지금 되게 말을 남성 필기래야 니디 샘 조바래 샘 장마디 메토 유출랭생이 메토나가 똑스리 바부토바이나 샘 조바 아스리 나랑속이 샘디 따뜻한 군인 이바이네 뜻비지 고타이네 겨울음지 구바이네 디졸라 똑스리 샤도바나 샘 조바래 다 균도 조바 라야디 다 장마디 제이팝 야야지 니팝 야지 솜팝 야지 다 양세 양세 텐솔라야지 들라 균도 조바 송다 담보디 가르레 셈 조바 니바디 균도 조바 오 디닝 나솔라 레라 불리기래다 딜리기도 믿고 마시야 담보디 가르레 셈 조바 셈 조바 라야디 가르레 샘디 당고 소소기 삼로 땅사기 딜라 딱세리 삼로 코르고도 메뉴 따야겠다 데니 니바디 균두 족발라야디 양세 양세 나소 야가텔라 양세는 삼로 코르고도 해 코르고 민들어왔다 데 뭐 했는지 알았다 누가 딜라 가르치기도 양세
여기서 쟤네 카라살이야. 아니 카라살 다 카라살라 브로 다 카라살이 룽전에 카라살 카라살 니 가르쳐주냐 카라살 있어 룽둥이들 얘기도 그래서 니 김새 가르쳤나 누가 되려면 또 곰시 숙처 모여서 누가 양세 곰해라 빼내라 가사랑이 인지도 들라와 나도 콘도 캐란 콘도 사스네 파마에 럽뉴에레 럽뉴에레 마서라 럽뉴에 마 칼레베레 마서라 디 캐란 콘도 사스네 솔직히 럽뉴에 마 나도 왕신이 리기도 와 아니 캐란 심지어 니제 고마하스네 마서라 파마에 럽뉴에 무드에 밀어치기 전 아마 캐란 치 마 치임에 럽뉴에 와 감사하라 이 카레 콘도 딜랑 알아줄라고 믿어 와 나겔치에다 타드셀 안절라고 믿어 와 밀라 팬도치 그러와 아니 밀라 식케제 정보시 남규리 약부터에 라야 딜라 나서 라고도 라네 이니 믿어 와 그러와 이 카리 켜버셔라디 소소소소 이 공부하지 시에나 이 카리 켜버셔라 라 단다 수를 단다 수입부를 가산치냐 아직 나도 멋있는 바 아저지 인지 부부지 딱 있었더라 부부디 간사나 거기 심지 만들어 죽냐 되었어 부부로 죽지기나 종아 죽지기사 심지 만들어 종아냐 되었어 키나 보주였어 지우였어 심이였어 지지였어 다 만들어 만보지냐 되었어 롭다네 레바다 졸라뜨고 이 차성라 추대 칼라 님마제 버도 코라 계기 싸는 맛사다 어디인상 코 네 요거에 김새 가려라나 파마일라베 말다 딱 겨왕함에 박살라 삼렀던 유려마도 파마디 겨왈 겸마 켈레네 말레나 나라수에 뭐니 박자들의 샹 유려마도 샹다 삼렀던서 켈미도 딘다 나라도 콩도 럽먹어 콩도 싸셔서 럽먹어 방식이 깨지 가르세라 겨왕함마가서 콩도라 시우 콩대다 미션다를 갖다 모지는 가르동아서 남라 하는 동아서 아니 자식도 자꾸 꼴도 꼴다 말자다 미션다를 편도 제게 주셔라는 아 술라 아니 남성이 없나는 얘기 좀 믿어 있어서 딱지 제발 네 이거도 남아서 가서 나가 들리기도 하다 그래서 곰지째 말자 이래도 마 집안에 찍 집어도 간에 찍어라 가와 내 바지를 로 바지를 가와 니들 멋진 기업에 삼삼치 마도 라야지 내 로봇이게 라야 참들라 그 야부치면 뒤섞 마비신게 칸대요 라야지 매 니들 뭐죠 니들이 찍 코에 찍지도 쑤 가와려도 룸바 가와려도 가봤나 봐 이봐 가봤다니 깨져서 올라 콜라 찍 가라오다 봐 찍 쑤바 마세 당도이 있었습니다 쑤에게 들리지 삼라당이도 뒤섞 나랑서 소리 검지들도 대상도 단다 최 라보던가도 최기 박자들이 가져야지 샤토가 임바이네 겨워치만은 나랑도 즉 전소라야라 상상 전소라야라 겨버려 줬어요 대인스 특히 박자랑이 변해가 좀 버리지 괜찮아 괜찮아 다들이 맞아들 사와지 좀 버치 이러와 나머지 미 차례는 거기도 해봐 딱 알아서 내가 시지 캠고르다 괜찮아 겸조 심지랑이 이 개천 뭐 직지에디 당부디 겸도 가르치는 계신 분이라나 김생이시여와 소소 동엘레 카네레 타레제 타레디 아니 로빠체기 체도 겸로레도 다 심기디 소소 동엘레 타르고에나 냐마 동엘레 타르고레스니 냐 조보 조모에 동엘레 타르고레스니 삼로 파타네지 도와 심께라에디 랑체버 짐비기 삼로디 시네체버 제안디레 도와다 셀프 체리스티 가르도 체리스 투 어더 퍼슨 로 로종라에디 다라리 도와다 마르베 단다고도 소속이 나 타르고구든가 나 타르고구여베나 다 나 타르고구라에 삼로디 시엔 타르고구도 시엔라에 구드가레 삼로디 깨바인바이나 마라도 심께라에 삼로 직체 다 딜레티 토르친 바 있나? 겸블랑 얘기 가르쳐도 봐. 남바. 오, 대 남바라 얘디. 남바 주고기 요바 있나? 고간디레스나? 겸조. 겸조. 양비 주고 겸조 쓴 거래. 괜찮아.
Tene ke semye la nyedi sang gegu we we na mela pendo te tagi mission da lae mission de dungal le tar gu du lae samlo di ke gu we we na ani semye gu bore ese me tinza gumsing ni samlo ta de mendo o di che de de chamba jema na kese marade o di o di le ji samlo de ta ke gi che to ma so tambo samlo de tambo ju gu do wa 그러와 디파치야 미차신 라야디 땅아란소 단다 상기 주민디기 강송 반응한도 랍제디 롭스트 라멘타레라 더 제체 모마디르다 단당아조 르기 디파치여레 어때 르기 디파 미차신 디송하다 다 나기 디파치여레 나기 디파 미차신 디송 다 셈기 디파치다 마체라니디 다 납셈 라니디 페차 하운데요 마레다 납셈 라니디 자라니나라 그러나 아삼비 직전에 결혼도 되나라 코드 제가 나라 안 써 이제 요만 이 섬로리에 이 가르세나 수수기 저버 저버 니니데 버유라 진 레바인 아니 신의 여래다 추가된 데 요건 아주 뛰어 오시라 아니 고나 아니 야 알로자마 이제 선대 안 보셔도 가서 제베 라시 거기서 가면 저거 우대라나 아 다 캐나 샹달라 제인게라 다 캐나 샹달라 제 라시 그냥 다 미겼다가 지금 아 바로 보면 고는 거 현안키 근데 가서래 라제 그래서 전대도 연말다 가서래 라제 현안을 과연은 이제 미션들은 맞지 라제 뭐 딜레 썸만 와서 딜레이도 딱 단다 딜레이 썸로도 연말다 납셈 라이즈도 납셈 라이즈 단다 연말다 이게 딕받는 거서 딕받 숨기는 애 찍디 단다 겨와사디도 딱 몇섬 열에 남나 딱 폐지 연말 쉬나야 되겠다 이 미들은 뭐지 그 심지들은 내가 뒤겨 패션 하람 진기 말해 니들도 좋았다. 또 록다 열배라나 요 말해 록다 열나 아니 뭐지 겨왕아만다 치면 계속해 요 말했다. 대인자 대인다 니버진이 미차신 라니 상기 좀 내는 게 숭대는 가서 다 주주 찍으린 거 라는 딸이 알아서 남았어. 가져서 남 사야 되면서 말해 왜 어디 딱 겨와 표좀 속발지 라야디 딱 코와를 타고도 라이 삼로팅 나랑서 롭스케 바레 스웨지 답투 바레다 다 스웨인 답아서 니 디기레 벨라나 디기 마레 당고 신 신가다 참모 스웨서 바레다 스웨인 답베레 스웨인 답니 기원네 다데 디기레 다 그거레 출로 거레 류도 거레 다 추던 레디 퇴고 거레다 코와레 간디스 타르고도 아니 삼로 땅고 거레 아니 곰고 거레 다 곰에라 삼로 됐다 사례 네고엘 담보 망시디 아니 뜨비기 꾸니 삼로 담쇼 숨고도 카인스나 소남사야라 편도 연구데 덴데 삼보 죽기래 생으로 콩 덴데치니 산지 이코반 톱샤 나에 덴데지미 덴데 딕송 생으로 덴데지 모두 민도 오 디기 쳐도 말아도다 덴비 꾸니지 공파시나 담보 찍 제나로 와 찍 제 그러와 또 도제네 팬이나 도제네 방사리 제나다 한디 섬로디 양세 샤네 캬 섬로 땅 말에 조금 람데다 맞소 그래서 싱글 포인트 메디테이션 많이 해도 코랑 섬로 땅 한테비 셰레 간데도 나고 좀 체레도 디 섬로 땅 뭐 같이 그러와 데비 꾸니라 상세리 전에 디게 나서 미지 즉 미지 부지 열라 와인 바에 카도 어 그다음에 거기 돌로 가래 관자 한국 가래 관자 니큐네 딱지 지메와 그러와 딱지 거기 지게르스나 로사다 아니 천조다 빠지 되는 거 딱지 지겨다 열었다 니들이 예매면 전에 권리로 와 아니 단도 까락 까락 까를래 그랬더니 아니 원인데 그때는 누구 가려보고 야 그랬더니 암조다 락바다 락바 깜나 말로 내가 락바라 가려보고 참상 딱 이랬다 그러와 내가 먼저 남겨 드릴 딱 입니다 뭐만 쳐봐 있나 구성토대 공부하던데 패배할까 꼭 가려져봐 있나 우리 만약 지제고를 쓴 것도 와. 정말지 소소히 공부했냐 안 보셨냐 무엇보다 아 즉 숙련해야 되네. 이거를 쓴 것도 와. 맞소 간에서는 네 매번이나 지금 양념 가져 야구에는 깨웠지만 꾸준히 제외가냐 무엇을 제도 참정냐 너무 무엇을 제외하냐 시에 맞아. 네 이거를 쓴 것도 와. 팀장 공부하는데 패배가 가래 제외 인배는 야구지 제나. 그러고 지속이다 아 가르친 거로서는 디퍼차는 빵 겨와 탐제 드룹 비기타 지우고 데려왔다 말해봐
kinsu yang o di inji mji gomba shi yana ta inda nga zo kama nga an di jala nga zo shanda ji to ni ji chi nga zo mende ti ti shi yate na chan suru wa Tu me connais, il y a cette somme de temps. Dis, ma soeur, je vais y aller, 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 je vais y aller,그래서 심리 구현, 심 조파, 인도 조파 등이 있다. 양세인 양세. 대치부 멤버체로 성의식을 총매해. 이 명예 권해야 소수유 라마인 바이, 내 가리인 바이, 내 직차상 이제 내 섬로지다나 마심나다. 이 차상 개월. 그러? 네 멤버체 가서 소소로 막아서 미리 빠르게 된다. 현재는요. 이 차가 이 차가 뒷발이다. 니데 생규르스니 샤르와 니디 겨울아이 규규르 디발아이 규규르라니 맞았다 니 예니니 오레 아니 표셔 니디 양아가 표셔다나 계산치기로 왔다 니 인지지기 즉 니나라 제자로와 니 카 표셔 땅에 냈던 거를 카디 양아가 표셔다나 계산 말해 봤으니 니디 제자 니 대만 챘어 뭐 대내진 것도 니 예니니 예월로 왔다 니 예바디 야가 들라 표시되는 게 있어. 걸 걸이 내로 뭐야 좀. 아, 성도 땅. 니네 지금 와서 검지부터 니네 성도 땅들은 지금 니 몸에 들어. 현재가 된자 많이 권해지. 성이 쇼고. 많이 잘해 마표 권해. 니 남토는 잡. 니네는야 릴나네 성도 땅에 들어. 너네 성도 땅. 니 여행들 해도 아직 뒤로 차다. 나나시 기부고 니장이야 돼. 세민제 세는 삼루지다 아니 대화다 전에 지마로 삼루지다 삼루 되리지 내가 겠다 야가 겠냐 제바이나 세민 기버도 누가 전대면 니가야 파르세 숙세 누구도 착시에 채 누구도 가르쳐 줬으나 결국 착시에 토르지 I have a stress level anxiety level 나 소소소 소결이 수치가 소결 말이다 아니 맨날 방전이 되고 오도 왔다 아니 맨날 계산하는데 그러와 어디서 그래 어디 이제 아니 가래 딱 걸렸다 쌤 족바 귀도 족바 어디 당신이 안 쌤 남셔 다니만 어디 탱마지 타만 벌도 레레 어디지 다 말하면서 다 때부터 선지 좀 낸 데기 다 뒤지 말하면서 다 자친 거를 숨지 체디 지난해 미 차세 처벌표 아니 지 신대 교수의 아버지 속주치 추면표 직 집안 다해로 다 미래 체해로 디 말하면서 산지기 고방 토백이다 가시고 그랬다 차시지기래 그러고 차시지
쪼그디 가르세나 콩기 숭샤니기 숭디 데날라 아 지랍 죽어도 민도 라이즈메 맞아 지랍 브라송 라이디 섬로 로가지르다 나라도 지랍 라서 겨름지고 차리 볼 최소를 내려와 니지 니겠다 들어가 니래도 지랍 뭐만디 지다기 꾸이 지랍이래 숭기 지랍이래 투기 지랍이래 꾸이 지랍디 다디 라와도 다 가르까 투기 지랍디 내려오 여말에 광주 나시마라도 쌤기고 내려와 다 숭기 지랍디 나서로 주해야래다 진랍 라이디 코랑기 강한 양련 체벽이 람드윈디 소소이기 제투바 있는 지랍 뭐만 디래도 지랍 뭐만 디가래도 숭디래도 숭디기 숭샤기도 소소이기 양련 체나 오 지랍 디디 주바래 매나 주고요 말다 되네 맞어 숭디래 코에 되네 바로 카다 되네 코에 되네 마 디카사 디 세릴도도 되네 바보 니부라 쩨월라 니라 쩨월라 아니 아마 되네 옹하고 톱스야나 톱스올라는데 걔는 데이터 지리디사 지리디사 옹 다 알다 뭐마치 옹하고 톱스 샘디 딱 치지는 아직 나들이 옹수는 쓰바 기부촌도 마지부촌도 니체월 왔다 다 옹하고 톱스올라는 가려 톱스올라는 나 쓰바 기부 두세는 랭겹투나 다 디디오 다 지랍 죽어버렸다 캔슬에 대인상 성기 좀내 숨기 지랍이 계셔 또 숨기 지랍 망보시고 요래디 대이 난이잖아 라서 성기 좀내는 게 성기 고만 터버렸으니 망보시고 숨여로와 또 성기 고만 터벨라 내가 치셔 가서 요랬으나 숨을 남자 남 숨을 아니더니 또 순한 챔스 캔슬 또 마시고 내가 가서 겸도 숨기지 등인다 성기 쳐서 태모 숨기 예 갈래 근데 꼭 쓰리 잼버나 다이 산지처럼 소지 초남라 라예디 산지고지 최근지 근지고지 남아섬라 창조 벌도 다니 접수지 라디 심지기 틀도 산지지 고범마 도벌도 니케라나 접절기인다 다지지 소지베 초남지 돌아픈지 산지 두버쇼 라예디 두버도 심지 탐자라 편바 두베기 체도 니지 바탕이 수림송의 서버군이 샘기 단단 모두 제마토니 자요 말해 니 템바 잠기 샘디 갸게 말해다 샘 구현 못 잡아 가실 라기도 쌤아 부스톡 맞아 구양부자 7월을 줘 라기도 7월을 줄래 쌤아 구양부자 가야 서서서 쌤디 기와 다해라 말해 뭐 디래 현세 다인다 상예 제단 소예 조남라 찬조 관도 다니 갸수치 다기 쳐도 이 산지의 고방 톱니 있으니 샘게 송하다 니라 멤버 샘게 송하다 멤 샘게 말이다 다 근데 이게 그거들은 다 나도 미 이게 샘이었다 이게 드라이라 같이 걸다 드라이다 다 드라이를 랑가들 가서 열라나 랑가 숨 저거 당다시 해야 돼 니라 람소 남숨 숨하다 현수하다 다 대신한다 다 이게 슈그에 이 람소 남숨 싱 말다야
되는 막 도도도도시 슈도 나왔으니 지금이 아따 생기 중대인 되겠다 사가다의 재생 차대를 이러와 아 니버딜라 아니 아 달로디 정말로 뭐 종합을 친구였다 구인행일에 대네 로 조격교회 재생 차대를 니버딜라 말한도 개체주대다 겸으로 공가키에 대로 인상 겸으로 구제샵에 땡구구에와 있나 겸으로 까 뭐마디 남주 장수 선배 교 당수 때는 쪼어 드렸다 네 제도가 있나 달라마 야다 숨주 이겨 이겨 숨주 송하러 와 어디 누구 오래다 이거 숨주 송하야 라 이 숨지 않았다. 람기 쪼고 남숨 세네로와 산기기 고방 토벨라 아니 람 내가 치셔 숨 말하면서 냠렌치고 예스네 숨디 가르세나 예중체 잔주 예셈체 아니 양답이 따와라나 말한다 똥이두비 셰라압송 캔소네 다 람조 남숨 숨다 가르 예중 잔주 예셈 동이 되겠다. 근데 정말 재만아. 따인다. 아버님아 인다. 따인다. 아버님아 인도서. 야 인다. 예중 장주기 쌤 양답했다. 딱 예중 남들이 가르치냐? 내 주관리 이로 와서 예중 나이들 다진 것도 깜부로 당보 삼으로 담배 가르 삼으로 담배. 깜부로 김새 당보들 가르 삼으로 담배. 나. 나. 나 간일에 타고 우두스네. 간일레 타레라 아니 나 로바지 구구두 삼로 땅으로와 오 간일레 탈 구구두 레 삼로 데라 아니 나도 니중레 니중 엄마 말다 니중이 짜와 죽어 버리네 안 나봐서 나 니중 계산 같이 나래 니중 계디야 다들 신자 할아마라 메르서래 때나 빼지 시작이 돌아와 미 섬님이 요리 겨와 아 구신 뒤바 메르 계산 계속이나 인류 계속이나 그다음에 포랑포달라였다 내가 요새 차상 딱 그런 두 마디로 왔다 딱 계세를 이끄는데 콩이냐 썸로 나라 나 디나라 용해도 예차라 말해서 나 차라 나 초월 마도 예차라 말해서 디네지기 냠냠한 길을 쓰고도 나 마도 빼시 하나 디네르도 와 예중 때 용디 대나라 가리 의미 차나 집에 예차라 마도 예 잘하나 나라 최고이다 나라 공에 돌로 모두 내세네 그 딘디지 구글 살라 니가 나도 가고 싶다도 단다 내날 이 잘라 이 차상 캔도 나 부정스러워 칸나는 세월 파샤 파샤 대인야 세무세이 너희로 딩아라 그 겁나 인구여 살래 내 차상 키스 차상 키드 라뷰에서 말해 나랑 소중한 양련 체외가라 Tak nyejung kira, ha di mohon seni, ha kaki mohon, di deh insan mara. Ia bah di pejutan, yugi yugi, coba ngalap gol ay samlo di mana, rawa, dewa cawa mana nyejung kira langgat la dugu yasar wata. Maso cik yugi ni gol la di mara di long langgol wata. Cepat ngalap ragi tanya ngalap rasa, cinta shoot lagi wata, rawa. Lama jaga duduk, lama di cik terus jadi susu biji biji tu, lama cawa orang rasa, jablo tinggi di biji tu, lama susu langsung lepas ada. Tapi itu dua cawa cina ada. Tapi ini sama tu, dua cawa cewa dah, cewa tu yang dua cawa di kuah kita, susu bo, rawa kalasimbo, anti simba, desa iaga, muda tu tu, yoga ini cik yoga ini, tarangan dua tu, cik itu cik itu tu, cula bedroom, bedroom meja ini ni nyawa le, mato. 지기지 니니 니니 숨녀 때네 여선이 떼버이나 되바 쳐 아니 딜레 야르다 아리기미 뭐라 야르야 로르 야르를 땅 것도 다 로카시 젤라 미메교 뭐라 땅 것도 때디 고르 봐다 그러 말해 띵자 되바
치워왈래 떼서 총을 치워줬나 아니 말하면서 코베 차와들아 다 가서야나 댕기민두 라에 삼루질리 니중래 아니 코베 차와라 니 가서야나 댕기민두 라에 삼루라디 오다 니 딜리 치워야나 말아 까니 캔니구두 마 까니래 탈구구두 라에 삼루질리 유여자 아니 탈바 삼루 코르 디 다 딜리 탈나 나 탈투자리 동할래 탈나 나 지금 캡사 라이드 미드 삼로 코리온디 니 녀버 중화 그러와 아니 녀버 중화 라니데 인진 민지 톱고도 찍 삼로 데려자 녀버 중화 라니데 니바 딜라 템보지 톱고도 쓰네 템보 톱고는데 가래 대와 템보지 톱고도 쓰네 기바 템보지 톱고도 쓰네 니중 라니라 고안이 얘기했어요 그러와 녀버 중화 라니데 아 니 캡상 인지민지 라게레 라야디 인지민지 고구도 라야삼 텐더위 캡상디 떼부지 고구도 라야지메 대와디 떼부 고구도 라야 나랑서 대와디 떼부 효니 요말에 그러와 따다 나가서 사와라 쓰기도 할때 나가 장로 숙종도 땅에 장로 쓰레라기리 다 알아와다 람상 교류 주고도 와 어떻게 인상 니중을 아니데 가르래도 코위 자와데라 아니 대와 충화지 제토바이나 마동 예중냠 렌치게서 예중에 내가 가려도 코미 자와 간지 여번에 나의 민도와 내 말에 내가 아마도 망 좋았다 소소 부부인이 쟁여 부부도 가서 깔리게 해 내 말에 표사슈니 딱히 아무런 줄 우체를 아마도 가서 깔리게 해 내 말에 딱 나가서 미랍서로 나가기 보러 왔다 이네 소소 짬마도 부부도 돌아 가서 깔리게 해 당도 나의 민도와 고고 이제 부고라 치고래 이고 마시 버도 되봐 한큐 내가 말다. 다 시사를 전하니 신이래. 이제 가장 킹이라 아마 또 고나 되지라. 아마 동하고 전 아마 가셔도 라인바. 아다 라니 랍서 여 말했다. 나라 나는 시간이 걸려. 가셔도 라인. 소원이 뭐니 뭐 이렇게 내 짱 맞어 이 아마 참아서 말할 때 나마다 보고도 도와라니 치기래 디도이사 아마 캐랑이 간이게도 맨 아마 캐랑이 제일한데 치기를 내 건도이 아마 캐랑 캐랑 쇠들기를 내인바 빨라 로트 나 로트기도 정말 단답을 아마 깔리게도 다 아마 가족 사기를 내인바 마 마시 버도 사금 말해서 아마 하고 도와라니 마시 버도 사기 내나 딱 단다라 마시 공원에 딱 사와지 라인바 아니 기부셔거든 대낮이로 와 대낮이 게마도 다 가러 와서 말해봐 저희 내용 말하고 왔다 뒤인 사람도 내가 충수 채워있나 내가 충하냐 자원 용화래다 대한 망화 채워있나 내가 채를 줬었다 내가 채나 내가 망화도 와 내가 충하냐는 내가 용화도 와 뒤인 사람 상기 침대 내가 랑서 자와다 아니다 돼서 짜샤고 대한 용화 자원 용화라야 돼 남아서 맞아 타도라 자바라니도 경료로 오잖아 또 고버들 다 리사를 해 땡겨 쓰고 말 떠나면서 자 샤데 리치 어디 리치 어디 들어오는 데 나 잠깐 줄 이렇게 맞아다 리치로 자 당고 감은 말 때문에 미신 땅기로 미신 땅 받으면 안 돼 죽어라다 내가 먹고 싶어도 와 사실 좀 이래 즉 누가 했으면 숨어 말해 킴바 차서 배절아 내가 니들이 열다 대인상 산지 주민들이 김빵네 소소기 우적 소소기 샤이드 산지민 세바게니가 뒤지키고 오르고 저 대인용화 자완용화 나야돼 어디를 대인상 가서 남소 숨긴 안에 가래래 담보디 가래래 예중 이바디 산지 페디냐 페둥이 외에 산지 육 거르다 담보 가래래 예중 이바디 잔주기 쌤 손바디 양답에 따와 양답에 따와 동이도 미쉐랍 다 니중면에 가려 보면 돼 내가 총을 두면 돼 니중 니중기 삼로디 면에 가려 보면 돼 내가 총을 두면 돼 내가 총을 말하나 내가 철치마라 내가 철치나 내가 강해키냐마 아니야 고고 고킹에 마셔버려도 고래다 그러와 어디지 다 잔주기 쌤면에 그러와 되네 시한라 편도 제도고 되네 내가 좀 그래도 그러와 아니 동이 두개 시하라면은 시한라 다기 롤라 편지 쌍게 두버쇼나 쌍게 두벨라 가리고도 동이 두개 시하라면은 쌍투야 영화 그러와
싼 독자지 찌고 왜냐 뒤고 우두면도 그리고 말해 그걸 어때 싼 독자지 찌고 왜냐 지금 탁구들이 찌고 왜냐 속을 내야나 뒤놓고지 우두와 대낮에 싼 구구여 봐이나 가서 뒷바지 싼이라 뒤에 뚝뚝 말해 다 똥이 두배 시아랍지 찌고 봐 뚝고 봐 인사 다 똥이 두배 시아랍지 내가 전부 인수해 전주기 있으면 이제 신규 된다가 똥이 두배 시아랍지 랑규 된다가 다 랑두는 다 신두에 랑두에 주고 신두에 쑥고 쓴 것도 그래서 딱 남수남수인데 가려도 예중 장주기 쌤 동이 되겠다. 딱 남수남수 잠바지만아 잠아 남아도 저기 딱 남수남수인데 남아도 저 캥캥바래 일라때 어디로 와 쌤들 하고 오더라. 잠깐 잠바지만아 잠바야 민도 소소도 나고 해야 돼 좀 잠바지 하고 오더라. 아니 잠바 이렇게 잠바지만 할때 하고 주무셨어. 네 명아 제 예중란이 칙디기 잠바 쌤이 소남시고 싸그러 봤다. 그러와 된다 야청부지 주고 안 찬죽이 쓰면은 이해 봐라. 동이 두개 시작한다 이해 봐. 어디라 남손 남손문제. 먼저 즉시 두인다. 어디래? 다 지들라만 남라 차우타로 숭현디 아니 아 남손 남손 숭현디 제르부세래. 그러와 제르부세. 그러와 아니 코랑이 라마 장례 대바이래. 그러와 라마다 이 단다 단다 기니기 라마 차샤와 이모이나 단나와도 아 다 겨와카마바 구진시와 코랑기 라마리 그러와 겨와카마바 구진시와 제르바치기 라마자데 데네파 최유토네 삼로탕바이나 사기아베다 지순렌다와 그러와 콘지다 최기 라마 마마콘차데 데네파 가기우토네 추루차기 라마 뛰어남도와 라마 망부시고요레 남라니데 라마 망부시고 뛰어요레데 대나네냐 아니 또니톡베 시아랍 소솔라 칼로르다 짜라뜸 반나시 소소라 탈림이 샤르중에 소리스나 지준 잠비양 말했다 오 단다 쪼보디 차르세세 지준 잠비양 같세고 다 지준 잠비 구현 딩엔다 찌기요 찌 샌다라 피시냐니 지준 잠비와 라진남 딩이지메 오디 오 지준 잠비양 다 시아랍디라 켄스에 지준 잠비양 디레다 창주선발에 맞도 예비세여로와 잠양 라니데 지준 잠비양아레 창난도르지 제레세 사이닝보 디반 넘버세 남기뉴보 참발랑이도 주저 참바고 뭐 아니 군두상 파바 군두상 뭐 어디 군두상 보면 무슨 것도와 어디나 예외세계에 숨거래 어 주저 참이야 참주상 말해 예외세계 사주발랑이 상계라 겨와치 만들래 뭐 말해 계속해 대인사 예와 숨거래 대인사 소보다는 제르무시기 지술라만나라 차서로 숭이들 라마 장례 대바 열에디 단다 값수 바바디 술라 차서 그러시나 지술 잠이야라 그러와 나라서 아 따디네마 즉 뉴요 롱발라다 라마 사시오 마모 페디 아니 차서베 갈라 디 삼로 당도냐 보도와 그러와 니 라마 사시오 마모 시오에 겨울을 무시로 마모 시오에 값수 바바디 디인 라마 차서 방사리 유스는 템바점기 라마들라 차서 이봐 있나 라마 차가나 차세도 고쳐봐. 세바치기 나와라 차세나? 세바치형이 나와라 차세고 고쳐보래 했습니다. 김수님, 김세 가르래. 세바치형이 나와디? 세바치기 나와 야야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 
고추고 레스물 간이세나 상기 난이데 찬주 선발이야 총발이 했으네 괜찮세 니 김센도 어디래 되는 지수 남아가 차서로 제 뭐데 땅님도 로나 지수 남아는다 차서로 많이데 술라 차서가 돼 소보 라마 장안에 대고 여래디 소보디 지수 장비냐가 차서 지수 장비냐가 가르치는 차 차서가 했으나 제로 뭐지 예정도 창조기 있음 다 깨차바래 이만해 다 가르게 말라 동료도 배따와디 깨세요 말 대 지수 장비냐 딱 걔는 소사 직장 최고도 생긴다 박 무엇소 맞소 겨울음식가랑소 깔롭남반나지 딱 하나 니치해졌으니까 난 대니 콩기 딱 실치슈네리 기조 콜타반남기 티니 아니 자질라 패바래 자질라 패니 대니 멘데사야 동시하라 딱 차봉표 지구남바로 왔다 오 대니 딱 동이두베시라 총반인자 지도자배 캐나를 하오메 송반인자 니기 딱 티니 까진 사백이 있어도
남존남순에 작성 나와라 요 승부도 켄세 어디 지존나 많은 거 차서 러지 리지 친구 그랬다 때네 갸위 수그라 꾸인기 인닝베테 갸위 람나타 산지 춤는데 들 갸로와 승그로와 간이세나 디그바 탐제데 갸로와 인사 갸로와 수그라블라나 산지 춤는데 기 숨 꾸인기 인닝베 된다디 가주다 간주르 땡규르 그 숨결 하라 유래 네게 된다 네가 임바 있나 내나라다 코알레 타비게 코레 코알레 타고레 코알라마다나 까니면서 그냥 예선을 롱바이나 까니면서 다 정말 빠도 메바 냥고레 캐랑도 딱 코알레 타르바 제시어 왔으니 숨이 땡겨 내송했다 개외선으로 꾼지 닝도 된디 갈세나 아니 코알레 타고도 예중 시험했다 책 담보디 가르시기도 예중 시험했다 개외선으로 꾼지 닝도 된조디 니중래 켄세 데네 갸세 담바 갸셀라나 찬주셈바라 송바레 찬주셈바 담바 남기세나 사자르도와 찬주셈바 남기 시후 뛰어라 땅대기다 람디 가르세나 찬주기 셈레 송레다 찬주기 셈디다 시후 짜셈바레 세네로 준준나로 디지 송도와 아 가사 특징되어 두고민도 전달제사자 자주기 있으면 표현식을 거두어야 된다. 딱히 라마 초바 디치디에 겸으로 이제 라마 초바 치디 잘난 것도 케네 라마 라마 초바 나도다 자주기 있으면 케나 라마니 케네 라마 케네 이다 케네 컨트롤 최종대 그러와 대네 송대 대네 송대 장주 버도 케레 케나레 짜준 부분도 소리 케미 깹신 미세베 디당 체딜라 자주기 있으면 케나 딩대로 왔다 디당 버도 맞아 파르돌라 마케 텐달라 가르치기래 꾸중하는 면하면 보이자 디디디 무이도도 약고 싶으면 뭐데도 약고 표현을 그래 디게 제가 핑계에서 말해 핑계 말하려면 다 갖잡죠 뭐 디기 맞아 파르돌나라 두만 세기에서 말해 그러봐 디다 파르돌 깨워디라 즉슨 뭐 기부다 뽑아토게 되네 시구구에나 잠주기 있으면 선로 땅 거래 있으니 파르돌나라 남자 먹어와도 파르돌나라 조 먹어와 조 조대 매바다 남자 견디 매바이나 자주기 있습니다. 선도 땅. 계속 깨고 온도 땅 뭐 임바 있나요? 샘제 최고 말해. 샘 니당 파르도 치미 타르냐. 기시 가서 치시. 그러니까 소속이 치시 치료 치드냐 자주기 있습니다. 선도 땅. 아니 파시 라나 파도 나가 끼고 오는 거 안서다. 너 네가 왜 자주기 있습니다. 선도 땅. 파르도 나네다. 니마 진짜 시바이네데 니마 시시불라 껴와지 링기로 봤다 껴와 가리 링기로 드와트 조 강로 나가 껴와 링기레 디캅라야 자주 있으면 팬도 그래 디다 바르도 치면 다르냐 투지 짜규 손 자주 있으면 여봐 있나 디기다 짜규디야 탱기레 마도 나 소라 짜규 다 아롱 여여 여랬다 그러와 아롱 여르데 얘네한테 짜규디 되나가 뒤투고는도 짜규디 뒤바이는 텐투고로 봐 산지 좀 된데 라마도 겨울 이제 짜기도 되네 텐셔야래 나라도 되나도 두고 오를 말아 짜기도 한데 비게 당대 이러고 그러고 디다운 버도 치메타는 투제 짜기 송조라 시시 직출 시바코와지 동안 시와 다 시와는 라니 찍고 시와 투인기 삼로 시엔데라다 남면 삼로 주요로 왔다 ignorance 라이즈도 ignore 체 I don't care 라인 디 삼로 뒤에 매워서 시시 직출 무조 군솔 자주 있으면 나는 차단 뒤에 살아봤다. 먹을라면 차단 뒤에 살아봤다. 그러고 시시 지우죠. 뭐 주고 땡기 족수 정도도 와. 내가 이제 족라면도 와. 땡기 족수는 산지지 고만토비지 족마마 자주 있으면 겸으로 이제 내가 잘난 것도 와. 당보다 얘네 키네 라마 키네 나 가래나 징겨. 내가 가래 삼로 땅으로 와. 그 내가 이제 도와야 되나. 얼마나 집에 되면 걸라 남자만 기내라 기내다 야야 꾸디라 멤버체 잔주기 있으마 삼로다 잔주기 있으면 이렇게는 찌마로 세대라 남자 친구고 시루치디에 남자 친구고 바르도나라 남자 친구고 그러와 아니 딱 겨와 강라 멤버 임바이는 딱 겨와 조르주네 미 겨와네 탱케와 이 바라다 어디다 삼로탄 거야 딘자 잔주기 있으마 차가니 남주 체사 아프리시에르 체사디 람디 가르레 자주기 있음으로 했음. 뒤순하겠다. 친이바디 가르치기도 지망하다 덤벼까불라 지순 라마나라 차소로 덤연디 아니 잠비양 삼로탄 라마 창에 대바요래다 제르무시기 딜리지 숨으셔 마랑기 라마디야 상세리 챔바치니 제르무시 라마 챔바마 소속이 라마 쪼버치니
로 니체 아니 개외소로 그 님님부터라 오 니중시고래 전 항체마제 독도되다 이러와 아니 갸서 담반 남지 나비나 자주선 봤던 나주치서 이 람디 가래 자주기 센체 칼데 타르드 남지 조모티 소예디 칼데 칼바다 디베 소남데 뎀바도 코와레 타르구구이나 이러와 코와레 타르구구이나 코르비 짜와디 코와레 타르구는 코에 짜와 까오르와 내 말에 코에 짜와 mental shi yu su ridu tong yu tu bi shara a de ka de tar de nam gi ju mo de song yu di ta tong yu tu bi shara o song ba de ta dang bu di ga de she song ni jung sing ni ba di chang ju yi se sing sum ba di tong yu tu bi shara o ju mo di che ta ru me shin ta gi she ba cha fu ni de la ko ju ni de gi do ni de ne da ya chang bu de sing gi me de 이나에니 강심바디 시기 있으니 킹죠 나라도 많이 생긴다 예쇼와 선랑그로와 제일 무시 딜레르면도 고준이 땅도 간선 니띠디 개우 개우다 니 개신김에 니 팀부지 심바디 나란지 빡소디 니 시기 니 직체 그러와 니바딜라 다 니중 잔중 있으면 양답에 따와 라니 누가 가서 이해 가서기 싸치 보인 바디 니 시기인다 라니지메 어디로 고준이도 와 그러와 예중랑이 이제 가서 이미 그 깨쳐 보시고 시에 이내야 니 니제다 시에만 나시 가서 니제 전다 깨쳐 보여 봐는 니 시에 두고 말해 like 캐교와스 이나라도 down to earth 라기도 아마도 냠주메 니제도 근데 제일 뭐지 캐준 산성지 근데 대수무도 캐반이 이 말해 숨부 쉬어서 숨불라나 냠주 아니 삼부에 다들링 그룹 이제 내려 이런 선거도 와. 다 야월 이제 가려주면 뜨네. 슈데 선보시고 이렇게 뭐 이제 내려지 까는 것도 와. 근데 계속 상승주의 내대. 맞아 선보디 가르잖아. 스스로 구해야 되잖아. 선보를 제가 뭐지 소도 말이야. 나 뽑혀 이렇게 뛰고라 말하네 그럼. 근데 이사 말로 와대. 선보다 뛰어야 돼. 가르쳐봐 이나 봤음 구양보. 들어와. 아니 람도 남바 임바이나 백 김세다 데뷔트네 람도 딜라타 상보 송고였어라 어디 디타 맞어 아 이게 딜레 시기인다 스네 딱 예종 자주기 쌤 양한테 따와 송보디 니 강도주도 시기인다 송고였어 어디 지냐바 나다 람조 남송 가려도 예종 자주기 쌤 아니 또기도네 시라 딱 예종 라니디 가르치는 계정 거래 코알레 타르구에 와이나 니중 구도 세네 랑 코알레 타르구 타르구반 나시 민샨다 타르구알레 코알레 타르구도 레 삼로 딜레 요디 카레 찬주기 세븐체 다 나 시엔라 코알레 민샨다 코알레 타르바쇼 세 면놈 제바스미 디그르베 디기 마로 디 타르베 기 람드요 남고 람드요 나야로 소소 람드요 나야니 뉴버지 고로 민샨다 라 티지로 화체 티지 소소로 고르고 마레 된 나시 소소라 디네지기 뉴바 유엔 된다라 당보 소소 이게 상계도 숨으래 딘자 상계라 상사디 디파 상고월에 상견디 동유드에 샤라데 상고윤자 동유드에 샤라 샤바라다 딘자 랑드 신드 삼베 랑드 샬라두 라이디레도 자주게 쓰는 라이 신기 그냥 된다라 삼로지다 아니 두베데 당보 소소 이게 말레나 두토고미 인자 삼바신데 삼베 랑데 샬라 드루스 오데 람존 남주게 텐다 쪼고 디레 들어와 따생이는 아무도 뒤져 콤바이는 먼저 되는 막 도도도도 쉬해체 다디 뒤져 니시에 망차 다디 니네 아 생이는 거 면제 지 피고 인자 다나고도 마셔 봐 있는 말이 이게 레레 셴나 일라 주마나 생이니 마이 페바 있나 남셔라 아니 근데 지구에디 지구 비부들이 때문에 바로 다 제일 무슨 제천 쪽에 정말 무슨 공가기 당신 이거 쏘는 사이로 아니 때문에 제천 로 때문에 사가다 언님도 기회 되면 인상하는 거다 소사 주장이 있어도 면제 표도 말어 어디 이제 소 쏘는 거 땅 말해 리스에 어디래다 땅 면제 표지 땅 이 표지 땅 뭐 하지 그러와 소소 이 땅 거 딱 불렁 죄에 제가 쉬어야지 피단디 dile yo di sashiro dena la jetis ne je na khare yebe news ne ro inde che ani dena ma dela jetis ne ani tambo chila sum ko ra ja so
숨 거라 됐고 애들 체육이 건 되는 주랑식이 되는 거래. 실로 숨 거라 이제 삼로 가렸던 거잖아. 류기 뒤고 나기 뒤고 이기 뒤고 파치로라 나도 괜히 나가 죽고 그래 파치로 왔단 거래. 어때는 네가 남이네 치로라 당해라. 누가 네 치로라 당 거로. 그럼 미인네 파피피피피 두자 됐을 거로. 영만 지워서 콤보 걸리 대우서 그래 라 이러. 그럼 밀라. 아 소소기 영혼대로 콤보 잡죠 그래. 영등 예사로. 나 삼단에 적성지도. 뭐냐 소소라 잠바딩이 이제 깨주니 시츄에이션 달라 빠 삐는 달 고마워라 잡마 마요인데서 나기도 토사님 알아 토대 소소라 뇌 마마이끼니 그러 공조 시당 차도도서 냐대 쇼쇼쇼 쓰니 단도 칼라뜨고 칼리 담다버도 욕보 유대로다 다 욕보 쏠라 유고 삼로당 오거든 그러네 그러와 니 다가서 카디오메 너 니네 적어거든요 지금 내깁니다 지난해 이 삼로지 당구도 이네 삼로다나 나라서 소소소소 고거 당대로 소리도 소소소 고거 되셨다 다시 한번 인사 다 고거 매바체 소소소 랑이랑 고거 마가 마당바체 랑이상에 톰상인데 제구도 어디지 네 숨 지혜리 가래 류마 류기 디가 다소 난이 디가 다소 이 디가 다소 무채 숨채 다 난이 고르 난디 네 지혜리 아니 말아도 라미 구성 투기 구이 치라 숨이 치라 투기 치라 도도 나라 톱송 숨이 나가시 계속 숨지해야 돼 계속 어디지 되네 아 되네 등하나 제제 사시지 샤이 그래 사시 사시 마요나 디나 루덴 대균이요 말다 이 사시 톱스리 샤이래 그러고 아니 신간보와쇼 다기 디데 신간보와쇼 온 베더 보면 아 언제 세계 사시 온 베더 레이지 아 치자리 자리 담보되리다 다 자리 숨유를 되네 전부 따라서 니여로 또 여로와 다 자리 찍고 있는 니고는 개발요 말해 여로와 숨도 도나 숨가 꼬르나 어디 아니 아 치자리 코리지 그 우소 우소 리자고 리라 내게 말도 와 어디 우소 답디 우페레라 남사디 시마나니 롭세슈와니 나한테는 시다 답디 우페레디 아니 리자고 리라 다 딜라 삼로탄와 니레 소소 다 lami chelab soso la juya dan ani lami chelab jupa la tene ani nge ta nyamle chigi yisene samlo kiwa imba ina shar di soso ki soso cha ri ri jabo ri rab shar lupa bo shar di soso ki di la chiya re tapo ye chumbu nyinyo chunju mato meba ina namba zanya shar lupa bo do ane pasu shu di gara nini marita ane pasu kajo rupa mibi nige patata 그러 근데 뭐 가지고 다가서 이제 곧 선도의 삶을 조금의 샘디 조금 주어야 된다. 그러고 리자워리라 딱딱 나도 조금이다. 그러면 굳이 샵에 땡이랑 공부하시. 그러고 달로 겸으로 무슨 공간이자 샵을 리바보 어디 내 딱다야 돼. 딱 시다. 강한데로 샵을 리바보. 딱소 애고란 뭐도 꼬라 간지도 다가서면 다니다. 샵을 리바보 로 잡볼리. 코라 그지 이래 두고로 이래 두고로 이래 두고로 네 다인다 네 네도와 샤르르바보 소 촉시 삼르데 샤르르바보 소 잠볼레 노 팔란 장담이니데 샤르 노 장고고디 샤르 노 장디소아 장담이니 따데 네 소리냐 따 르 르단 르파 이제 르당 르파 샤르기 키만데 샤르키만데 이르데 샤르데도 샤르르 따데 르당 르파 따 추베 야 나고라 아니 나야다 나야신데도 데 카르도 데 나야다 나야신데도 소기 키만라 따따도 따데 버려도 아디 따데 버려도 따 아니 장데 아니 예된다 람쳐줘 네 아니 담행이다 담행이겠다 딱 방 방에 담고 줬어야다 그래서 내도 야 샤르 에다인다 샤르 이거 더는 기억해 샤르 그래서 리겨워 리겨워 리자 맞아 이제 시기도 어디 디 삼로 다야다 디 유니버설 리겨워 리자 딱 샤르 르바보 소 잠바니 노 팔란제 창 잠이니라다
딜라마도 멘데 촘부 디마 사시베기도 촘부 디마레 아 그러다 사시베기 중심 매도장 리라 아니 링시 나 차송아 니만 다와 디레 촘부 디마 디 멘데 촘부 솝 디마 장가게는 숨주 솝 디 딱딱해 계속해야 돼 샤르 르파보 로 잠볼레 노 팔란체 참 담이니 다인다 다인다 리게 워리라 샤르와 보로 잠보니 노파나 참다메니 아니 르타 르파 기마디 샤르 요바체 샤르기 예라 샤르기 요나 체르 마소 예니 에라와 르다 르파 나야다 나야신 에덴다 람체초 담메니엔다 담메니게다 오디 다디 답디 오촌사 어디 예바나 다 담다 차단라네 오나 칸 기시나스도 칸다니 코라 통메 되네 매바체 다디 그림 담보 이렇게 해서 야 인다다 담보 가르치고도 야 다디 레지스나 데데티스 그러와 데티스 아니 야 신강보 가르치 아무도 못 가르치 알라 알았어 가르마냐 그래서 담보 디시엠버 아니 피해야겠다 너 디시엠 가르마 야 숨지 신강보라쇼 요거지 뭐 저거다 신강보라쇼 디시엠버는 더하거든요 그리고 신강보라쇼 온베드라쿠메하 언제 세계사시 온베드라쿠메하 치자리 코로에 코로에 소리 자보리라 샤르바보 노담보리 노파란제 찬타메니 르담르바 나야다 나야시 게게다 감시어조 타메니다 타메니 게다 어디 파린 타버리 람산시에서 황금도 게다 마법디 캐시에서 천도제서 샤브디 캐런도 샤르시에 요마레나 단다바이 바이올라 샤르 니만 샤르데요 어디네 지기였어요 그 섬로 땅수에 있어봐 캔수에 어디 다 다가라 샤르네 말해 했으니 잘해 그러고 어디 따로 그러지 캔수에 남순 남순 니 장관 예수와 그러와 겸조 예수와 겸조대라 섬로 땅나 니도와 어디 아니 위기 딥박한데 딥박치냐 미찰실라 예딩 안아도 갈라칸던 양렌 추수직다 차가다 냠내시라서 야와 투게살다 또 산지 주변에 늘라 투게요 말다 초주교 사는 저거 투게 된다 저는 뻗으나 봤어요 괜찮 어디지 어이 카레라베 고르베 신강 소펜다 대와마레 초에 제레세와 텐진자조 샤베세테 파도 텐교지 겨워군도 양달라마 당장에 최기에 빼라 논지 사다 남게 윤대라도는 도지에 착기에 고반열도 쇼 찬주 승주를 보지 마게 반남기 유지 겨워 냠바 멘바야 고네 콘도 대와라야
또니 따와 정보체 마케 빠난 기드르 지켜와 냠바 메바야 군도 배바라이쇼 잠베 보우 지다이 켐바다 군도 삼보 대양 대신 대다 군기 제소 따로 여와 디다 탐제 라토 몬티 순쉐베 여와 탐제 모아 가나 쇼도 마바 다제 게베 자와 게베 삼보 지제 라토 모아 선남디에 탐제세바 코바토니 균제 자도 가다나다 치베라초 세베포테조와도와 어제 토잖아 딴 날라 페니 마심코네 로와 데 삼로지 땅아 아니 미지부네 데니 야와시부 사람이다 나 차베도 내 샤샘디다 이게 치셔가 토제나 토제나 아마 누구 드링이디 마치야지야 제 마사 몽고샤고도 몽고 로브로지 심바이란 치리탑디비 그루와 토제나 아다 아야 알레 쿠저소 다카야 我的他拿过他在家里做什么呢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 他在家
깬다 갈래 밥나.